অবায় যাইতাম। যাইতাম আছলাম অবায় দি একটু বারাইয়া। অখন আটলেও আটুর মাঝে উঠে, এক জাগা জাগা আটতে আইছি, বড় হেরান লাগে। আটতাম পারি না অখন। তুমি বই রইছো নাকি? ও, সাহসে দিছে না, আর ও আধা পথ তো নাচছি। আর গেছি না। আর এরে, হ্যাঁ? তোমার ফুয়ায় আর ফোন টোন দিলা নি? ফুয়ায় ফোন দিছে না, দিব আকিল, টাইম পার না, এর লাগি দিব। ওই, তোমার ফুয়ায় তোমারে, আমারে ফোন দিয়া খবর নিতো টাইম পায় না। বউরে লইয়া হউর বাড়ি যাইতো, ইখান টাইম পায়। বউরে কুন সময় কিতা দিতো, কুন সময় কিতা লাগবো না লাগবো, হউর হরির কুন জিনিস লাগবো না লাগবো, সব খবর হউ ফুয়ায় রাখতো পারে। খালি খবর রাখতো পারে না তোমার আর আমার, বুঝছো নি? আচ্ছা, অউ যে এক মাত মাতলায়, লাগে যেমন ফুয়া আমার একলা, তোমার ফুয়া নাই নি। হে অখন শহরো থাকে, তার বউরে লইয়া, অফিস আছে তার, অফিসো টাইম পাইলে না হে ফোন দিতো বা। ওই ও, শহরো থাকিয়া বিরাট বাবু সাব অই গেছইন, অখন হউর হরি অই গেছইন মা বাপ, আর মা বাপ অই গেছি হউর হরি, কিতা করবায়? তকদিরর ফেন্নু। হায়, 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 তোমারে যে আমি কিলা বুঝাইতাম কও চাই, বউয়ে কিবা কয় বুলে আমারে লইয়া যাইতে অইবে আমার বাপের বাড়িত, তে বেটির কথা রাখতো নায় নি? তুমি মাঝে মাঝে কিতা কও না নি বুলে আমারে তুমি লইয়া যাও, ও তো আমি না দিয়া আই, 2 দিন পরে আবার আনি, ও তো অলা কিবা ফুয়ায় লইয়া। বউর আর সাফাই করা লাগতো নায় আমার গেছে, বহুত গাইলাইছো বউর সাফাই, বুঝছো নি? বউয়ে বাপর বাড়ি যাইতো, ইখান তারে কইতো পারে, আর হউর হরিরে দেখার কথা কইতো পারে না নি, হ্যাঁ? আচ্ছা, ও তো কথা ইবাদু শেষ করি নাই তো। বেটি কিবা গিয়া হয়তো কিবা লম্বা টাইম থাকি গেছে, 10-15 দিনের। আমারে বুঝানি লাগতো না, আমি সব বুঝি, বুঝছো নি? বড় লোকর বেটি বিয়া করছইন তো, অখন মাথাত থইতা না মাটিত থইতা, তাইন টের পারা না, বুঝছো নি? খুশির ঠেলায় মা বাপ ইতা সব তান মনেও নাই অখন। হুনো, আমরা গাঁওত আছি, আর গাঁওয়ে শহরে বেশ কম আছে, সবটা মেনটেন করিয়া চলতে অইবো না। ওই, শহরো গিয়া বাবু সাব বনছইন নু, বাবুর লাখান থাকা লাগবো, গ্রামো আইয়া মা বাপরে পরিচয় দিলে ইজ্জত যাইবো, সম্মান যাইবো, বুঝছো নি? বড় লোকর বেটি তো বুঝো না নি, ইলাখান খাইতা পারতা নায় আমরার লগে। আচ্ছা, ইলা কুনুদিন আমার ফুয়ায় কইছে নি তুমারে যে সম্মান থাকতো না, সম্মান যাইবোগি? অখন তার স্ট্যাটাস মিলে তো চলতে অইবো, বড় লোকর ফুরি বিয়া। ওই, ও সংসারো ফুয়া জন্মিলো, ও সংসারো খাইলো, ও সংসারো বড় অইলো, ও সংসারো থাকিয়া বিয়া শাদি করলো। আর অখন স্ট্যাটাস মেনটেন করিয়া চলা লাগে, মা বাপর পরিচয় দিলে স্ট্যাটাস নষ্ট অই যাইবো, হ্যাঁ? আমি কুনতা বুঝলাম না, তুমি খালি নেগেটিভ চিন্তা করো কেনে? বালা চিন্তা করো, ফুয়া যে বালা থাকের, বালা খার, অখানউ শুক্রিয়া। আমরারে আইবো নে, অসুবিধা কিতা আছে? মা বাপরে কিতা ফুয়াইন্তে ফালাই দেয় নি কুনুদিন? অখনো বুধ পাইছো না, বুঝছো নি? পাইবায়, ফালাইবো কালো, এর ফাদে পাইবায়, বুঝছো নি? ফালাইলো না কিলাখান, মা, বাপ, আত্মীয় স্বজন সব ভুলাইয়া রাখিলাইলো। আর কিতা বাকি রাখলো বেটিয়ে কও চাই, হি? আর হে বেটির কথায় কান দিলো না কিলা? বেটির কান মন্ত্র পাইয়াউ তো সবরে ভুলিয়া হে থাকে, নাইলে যে ফুয়া ঘর থাকি বারইতে আম্মা, ঘর থাকি অনো যাইতে আম্মা, হবারি যাইতে আম্মা, আম্মা ছাড়া কুনু কথা নাই। ও ফুয়ায় অখন আর আম্মার কথা মনো নাই, বউ পাইয়া। আচ্ছা, হুনো চাই, ইতা বাজে চিন্তা কইরো না, ইতা বাজে চিন্তা কইরা কিতা করতায় কও চাই? ফুয়া চলউক, ফুয়া তার মতে চলউক, তাই বিয়া শাদি করিলিছে, তার সংসার অইগেছে, তার তার চলউক, আমরারে তো আর চাতার না। আর তুমি অত চিন্তা করো কেনে? আমি তো এখনো জীবিত আছি। হুনো, চিন্তা করি সাধে নাই, অখনো আমার ফুয়া ফুরি দুগু রইছইন, বুঝছো নি? ইতার চিন্তা আমার করা লাগে। আমি মা, আমি তানরে এক চউখে আর হতা দুগুরে আরেক চউখে দেখতাম পারতাম না, আমার চউখ সমান করা লাগবো, বুঝছো নি? তুমি তুমার ফুয়ার তলে টেকা পয়সা যা আছিল লেখাপড়া তোর দে খুয়াইলাইলায়, আর বড় লোকর বেটি বিয়া করানিত গিয়া বাদ বাকি টেকা সব খুয়াইলাইলায়। আমার হিতার ভবিষ্যৎ অখন অইতো কিতা কও চাই? বড় ফুয়া, বড় ফুয়া করলায় যে, আইজ বড় ফুয়া কই, আর তুমি কই, আর আমি কই? হায় রে আল্লাহ, তুমারে যে কিলা বুঝাইতাম আমি, লাগে না কেনে, দরকার লাগলে তুমারে এমনেউ দিবো। ওই, যার হাত অয় না, তার হাতাশিত অয় না। আর কুনুদিন লাগাইতায় চেষ্টা করিও না, কুনুদিন লাগতো নায় ফুয়া কামো, ফুয়া শেষ। ফিঞ্জিরা থাকি বারইয়া গেছইন গি, আর ফিঞ্জিরার পাখি ফিঞ্জিরাত আইতা নায়, বুঝছো? ছোট ভাই বড় ভাইর বাসাত গেছইন নি? তে কও চাইন, আগে জানলে তো আমিও গেলাম অনে। দেখরায় নি, তাইন কি সুন্দর করিয়া করা। ছোট ভাই গেছে বড় ভাইর বাসাত, আমিও গেলাম নে। কেনে যাইতায় অনো, হে? তারা তো ডাক্তার দেখানিত গেছে। তুমি কুন কামে যাইতায় আমারে বুঝাও চাই, হ্যাঁ? দেখো চাইন আব্বা আম্মার মাত, কতদিন ধরি আমি বাড়ির বাইরে কুনু আনো যাই না, তো ভাইর লগে গেলে কয়টা দিন বেড়াইয়া আইলাম অনে। ও, তে তো তুই আগে কইলে না কেনে? যদি তোর যাওয়ার ইচ্ছা আছিল, তে তো মইনুদ্দিনরে কইলাম নে, তাইরে লইয়া যাগি, তোর বড় ভাইর বাসাত দিলাইস, আবাদে ডাক্তার উক্তর দেখাইয়া তাইরে লইয়া এসে থাকলে থাকি জীবনে। আমি জানি নি তারা অনো যাইবা, জানলে তো গেলাম অনে। এরে, তুমরা কুন মুখে কও, হে, বড় ভাইর বাড়ি যাইতায়? তুমরার হায়া শরম বলতে কুন্তা নাই নি, কও চাই? শরম লজ্জা কুনদিন অইতো? ছি, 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 ছি। আমার তো ঘিন্না করে। বেটির যে রবিশ দেখায় আমরা গেলে, বেটির বায় চাইতে জানে কয় না, বুঝছো নি? যে কিনা বড় লোকর বেটি, আর যে না বাপ সাপ দেখায়, আর তুমরাও নাচরায় তালে তালে, তাল মিলাইয়া। দেখছস তোর মার অবস্থা, বুঝছস নি? আচ্ছা আব্বা, আম্মায় বড় ভাবিরে দেখতে পারইন না কেনে? আহা, তোর মার বয়স অই গেছে না নি? বয়স অই গেলে মানুষ একটু খেটখেট অই যায়। খালি তো তোর মায় দুষ তুকাইয়া থাকে, দুষ তুকাইয়া থাকে। ক চাই রে পুত, অখন বিয়া শাদি করিলিছে তারা। বউয়াইন্তর দুষ দেখলে আমরার আর কামে আইবো? এমনে এক জ্বালা করতো আছিল, আর তোর মারে করতো নায়। কইবো, "হরি বালা নায়।" দেখ, ইটা ঠিক নায় রে পুত। ভাবি তো বালাউ আছইন। কই খারাপ ব্যবহার তো করছইন না কুনু সময়। তোর মার মাথাত যে কিতা হামাইছে, আল্লায়ও জানে। অউ যে তাইন ইতা ইতা কইন, কথাবার্তা বাইটে হুনে না, অউ তাইন বিগড়ি যায়। অউ অইলো সমস্যা। এক সময় মানবো, এক সময় মানতো না। ইগু তোর মায় মাইন্না নিতো না নি? ও, আম্মা সব সময় দেখছি বড় ভাবিরে খালি cat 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 cat, তার নামও হুনতে পারেন না। অউ খালি একটা বেজার লাগানিত আছে তোর মা। কুন দিন এমন অউ আস্তে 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 জিনিসটা বড় অই যিবো। কইছে, ইতা করার দরকার আছে নি? আমরা অখন বুড়ো অই গেছি, চাইরটা ভাত যে বউ দিলো, অউ বউ খাইলাম, এতে অসুবিধা কিতা আছে? আব্বা, তুমি যাইবায় নি বড় ভাবির বাড়ি? আচ্ছা, আমি গেলে তোরে নিমুনে, অসুবিধা নাই। এরে, কিতা করে? না, আচ্ছা, আচ্ছা। না, কইরাম, বাক্কা দিন পরে তুমার অফিস বন্ধ অইছে। আও না, আমরা কিছুদিনর লাগি বাইরে ঘুরি আই। বালা কথা মনো করছো তো। আমিও একটু আগে চিন্তা করছিলাম যদি বাড়িত যাই, আম্মা আব্বার লগে দেখা অইবো, ভাই বইনেরার লগে দেখা অইবো। বালা তো, কুন সময় যাইতায়? বাড়িত যাই আম্মা আব্বা পাইলে কই, আর ভাই বইন পাইলে কই। কিতা মাতরায় তুমি? তুমি কার বাড়ির কথা কইরায়? তুমি কার বাড়ির কথা কইরায়? আমি তো আমরার বাড়ির কথা কইরাম। মাথা খারাপ নি তুমার? হে? তুমার বাড়ির কথা আমি কেনে কইতাম? আমি আমার আব্বারে কতদিন ধরি দেখছি না, আমি অউ কথা কইরাম, বাড়িত কতদিন অইছে যাই না। আর তুমি কইলে তুমার বাড়িত যাইতাম, হে? বুঝছি। তুমার আক্কল জ্ঞান আসলে গেছে গিয়া। ওই আমার তো আক্কেল কাম কাজ করতে করতে একবারে আমার আক্কেল জ্ঞান পুরা গেছে, তুমার পুরা রইছে। তুমারটা তুমি চিন্তা করবা, আমারটা আমি চিন্তা করলে আমার আক্কেল জ্ঞান গেছে গি। ওটা একটা মাত মাতলায় তুমি। তুমি তুমারটা চিন্তা করতায়, তুমি যাও, তুমি তুমার বাপর বাড়ি যাও। সমস্যা নাই, আমি আমার বাপর বাড়ি যাই, বুঝো না? ওই যে মাত মাততো, মাতলেও তো কইবায় খালি মাতলেই। একটা মাস অইছে, তুমি তুমার বাপর বাড়ি থাকি আইছো না, হ্যাঁ? আমারে কও চাই, 6 মাসর ভিতরে আমি একবার গেছি? এক মাস তো বউত দিন, মাসো যে দুইবার তিনবার যাইরাম না, অখানও শুকরিয়া আদায় করো। ঠিক আছে, যাও, তুমারে কেউ আটকাইয়া রাখছে নি, যাও না। আর গিয়া আওয়া লাগতো না, সারা জীবন লাগি থাকি দিও। ইলা মাত মাতরায় কেনে? তে কিলা মাততাম তে? আমি কিতা তুমার লগে দরবার করার লাগি বইছি নি? কও চাই, বালা মাত মাতলাম, আমি আমার বাপর বাড়ি যাইতাম। তুমার যদি বালা লাগে না, তুমি যাইও না। এর লাগি তো তুমি আমার লগে রাগ দেখাইতে পারো না। তো তুমার বাপর বাড়ি যাইতাম, আমি তা রাগ করি নি? আমার বাপর বাড়ি কই দিছো বালা, আমি বুঝছি না বালা। এরপরে তুমি কিতা কররায়? আমি আইজ অতদিন ধরি যাইতাম না, আমার কিতা সকাল লাভ নাই নি, হে? হুনো, ইতা বেজার করিয়া কুনু লাভ নাই। আমি যেহেতু কইছি আমার বাপর বাড়ি যাইমু তো যাইমু, এক কথায় শেষ। জানি তো, মুখ থাকি যখন একবার বার করি দিছো যাইতায়, একে তো যাইবায় ওই। ইখান আর আটকাইতাম পারবো নি? আর না কুনুদিন আটকাই পারছি আমি, আটকাইতাম তুমারে? পারছো না, তাইলে অনো চুপ অই যাও। আমি শখ করছি আমার বাপর বাড়ি যাইতাম। আসসালামু আলাইকুম, মইনুদ্দিন। তারে ভাই। আসসালামু আলাইকুম ভাবি। বও, বও। ওয়ালাইকুম আসসালাম। ওয়ালাইকুম আসসালাম। বও, বও, বও। ভালা আছইন নি ভাবি? ও, ওই। আপনি নি? জি না, আপনি না। ইয়া আল্লাহ, কিতা করতে? আস্তা কিলা কিলা? না, ও আইছলাম ডাক্তার, ও আইছলাম। ডাক্তার ও। লেট অই গেছে। ভাবি, আপনার শরীর ভালা নাই? শরীর খারাপ হইছে। ডাক্তারও হঠাৎ? না, আইছলাম, বুঝরা তো কইবো না ভাবি। ও, তুমি সুখবর আছে? জি। ও, আলহামদুলিল্লাহ। কিতা, তোর খাজ খবর কিতা? চলে রইছে, ভালা আছে। বাড়ির সব ভালা নি? জি। আপনারা ভালা তো? ওই, আছি, ভালা আছি। ওই, আলহামদুলিল্লাহ। ভাবি, শরীর ভালা নি? ওই গো বইন, আমরা আল্লাহর রহমতে ভালা আছি। তোমরা তো আওয়া যাওয়া করো না। আচ্ছা গো বইন, কও চাইন, আওয়া যাওয়া যদি না করো, তাইলে মায়া বাড়বো নি, হে? ওই, ওই, ও মইনুদ্দিন, বাড়ির খবর কিতা রে ভাই? ইয়ো কিতা, আমার পাগলির বইন কিতা করে? ভালা আছে নি? জি ভাই সাহেব, আছে ভালা। তাই পাগলামি বুঝরা তো, এখনো গাছো উঠে, পাখি পালে, মুরগ পালে, ও বাড়ি যায়গি, ও বাড়ি যায়গি, সবরি কাটতে আজ আসছে 3 দিন করিয়া। ও। বাজারো গেলায় নি, ও ভাই সাহেব, আমার লগে এগু মোবাইলর কেচিং আনিয়া আছে 10টা, এর বাদে একটা না একটা কইয়া দিব, দিব। ওতা পাগলামি আছে। আর ও পাখি এগু পালে, এগুর লগে লগে তো আস্তা দিন, এগু মাতে না, তাই অনবরত মাতাইতে থাকে। কিতা খবর রে ও ভাই, এগু বইন পাগলি, এগুরে, ইয়ে অইছে কিতা? আম্মায় আমারে গালিরা নাই নি, ওই যে যাইরাম না দেখিয়া। আমরা গালিবা না নি বা, একমাত্র বড় ফুয়া তুমি। আমরার লগে কুনু মায়া অইয়া নাই, আমরা যে অততা করি, এরপরে কুনু মায়া নাই। কুনতা মাতলেও আমার বড় ফুয়া, কুনতা ফাড়িয়া আনলেও বড় ফুয়ার লাগি তো, কুনতা খাইতে সময় বড় ফুয়া। ও ভাই, আমি তো চকুর কান্দাত নাই, আমারে তো দেখরা না, এর লাগি অয়তো বেশি আফসোস করা লাগে, বুঝছো? আফসোস তো কেনে, খাইরায় নি, পিনরায় নি, তাইন তো জানে না তুমি কি সুখে আছো। আল্লায় তো ভালো হবে এটা। হয়, আল্লায় আমরারে ভালো। ও ভাই, ভাবিরে লইয়া তে যাইন না কেনে বাড়িত? আম্মারে তো দেখিয়া আইন না। সব সময় খালি আম্মা মাতইন অখান। ও সময়র মাত মাতরাম, সময়র মাত মাতরাম, কুনানো যাইতাম, কুনানো না, কতখানো যাওয়ার ইচ্ছা, কিন্তু ও সময় দি পারি না। না তাইন সময় বার করতা পারইন, না আমি সময় বার করতাম পারি, এর লাগি যাওয়া অয় না রে ভাই। ইয়ো কিতা, ওই যে আব্বার যে পাওর চোট পাইছিলা, কিতা অবস্থা? না, এখন একটু ভালা আছে। ভালা? আচ্ছা, ভালা থাকলেও আলহামদুলিল্লাহ, ভালা থাকলেও অইছে, শুকরিয়া আল্লাহর কাছে। আচ্ছা রে। কবিরাজি করাইছি, ডাক্তারি করাইছি, কুনটা কমছে কইতে পারি না। আচ্ছা, আলহামদুলিল্লাহ, ভালা। এই, কি অইছে? তো ডাক্তারো যে আইছলা, কিতা দেখাইছো নি ডাক্তার? ও ডাক্তারো দেখাইছি, রিপোর্ট এটা দিলাইছে, টেস্ট একটা দিলাইছে। আচ্ছা। এখন রিপোর্ট ইগু কালকে আনা লাগে। কই হউ কালকে আইতা ফিরিবা, তে আর একবার বাইর বাসাত থাকিয়া কালকে লইয়া যাইবা। ভালা, ভালা তো। কালকে কাল থাকা, এক সপ্তাহ থাকো না, বাইর বাসাত আইছি। এখানো বেগনা তোর বাসাত আইছি না, কও চাইন। না, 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 কুনু সমস্যা নাই। আমরাও খুব খুশি অইছি, থাকতায় না কেনে, কও চাইন। ভাই আছি, ভাবি আছি, কুনু সমস্যা নাই। কুনু সমস্যা নাই রে ভাই। আচ্ছা, হুনো তে, অনো বইয়া গফ করলে অইবো নে, কও চাইন। অত দূর থাকি আইছইন তারা, ফ্রেশ অইতা না, খাইতা না নাকি? ইয়ালা কোন সময় বার অইছত বাড়ি থাকি? বাড়ি তো সকালে অইছে। তে তো কিচ্ছু খাইছো না রে ভাই। তারা যাও, রেস্ট করো। ওই, ছোট ভাই চিন্তা তো, বামেদি গিয়া গেস্ট রুম, ও রুমো যাও। আচ্ছা। যা রে ভাই। মোবাইল দুইটা নিতে। একটা অফিসে। মোবাইল দুইটা নি ভাইসাব। কইলো নি আমার বাড়িত যাও। আওয়ার সময় পাইলো না। তুমি কিতা কইলা? কিতা কইলা? কিতা কইলা মানে? হুনছো না নি? হুনাইয়া কইতাম নি তারারে? হুনাইয়া কই তো তুমিও হুনবায়, তারাও হুনবো নে। আমি কিতা ই কথা কইছি নি তুমারে? তারারে হুনাইয়া কইতায়? কতদিনে আইছে ভাই, বুঝায় একটু থাকে না। আমি যে কতদিন ধরি আমার বাপর বাড়ি যাইরাম না, ইখান দেখো না নি? হ্যাঁ? ভাই আইছে, অখান দেখি লইলায়। আমার আবদারর কুনু মূল্য নাই। ভাই আইছে, ভাই গো ভাই। আচ্ছা, হে যদি না আইতো না, তে তো গেলায় না। আমি কিতা আটকাই রাখতাম পারলাম না, ও, কইতাম না। আইতো টাকা নেই, আমারে বুঝাও। ডাক্তার আইছে, ইনো বিলাসিতা করাত আইছে না, যদি তা কিতা মাতো? আশ্চর্য। আস্তে আস্তে। আস্তে কিতা মাততাম? ফোন তারা। বিলাসিতা করাত আইছে না, আর নাই নি? আখের বাড়ি নাই? কোন আছে? আখে আছে। কেনে? কেনে? তুমরা নু কইলা, ছোট ভাইর বউর কিতা আত্মীয় স্বজন আছে, অভাব নাই, টাউনো যত যে ভালা ভালা। আপন ভাই থইয়া আরি ফুরি এরার গেছে যাইতো নি। ওটা একটা কি জাত মাত মাতো তুমি? ওটা একটা মাত আমি যে আমার বাপরে অতদিন ধরি দেখরাম না, হিখান আমার বাদ লাগে না নি? ফট করি বাইর টান টান দিলে। ও, হুনছো নি? আম্মার কথা কিতা কও? বারবার আমার কথা মাতো। কতদিন ধরি দেখছো না? মার জান তো, মার পরান, বাচ্চা লাগে তো জান যাইবো। আদিল কিলা মাত মাতিও না, ছোট বাচ্চা রইছো না তুমি। আচ্ছা, যাও। একটু ইয়ে করো, ইয়ে করো, বাজার ব্যাগটা আনো আর টেকা আনো। কিতা কিতা লাগবো, একটা লিস্ট লেখি লিও। কিতা? বাজার ব্যাগ আনতাম? কিতা কিতা আনতাম লিস্ট? তারা থাকবো না নি কয়েকদিন, দুই একদিন থাকবো না নি? তো তারা থাকবো করি আমি এখন লিস্ট লেখা লাগবো না কিতা তারার লাগি? হ্যাঁ? তুমি কিতা কইলে আমার বাজার ব্যাগ কিতা লাগি? বাজার তো সবতা আছে ঘরো। তাহলে তো অইছে। আচ্ছা, যাও। যাও না। অন্তত আবার তো চা নাস্তা দাও। যাইরাম। এটা হুনো। কিতা অইছে? ওই তো একদিন থাকো, ওই তো যাইবো গি, বাদর দিন যাইবো গি, এবারে যাইবে না বাপর বাড়ি। অইছে, আর ফিরিতি দেখানি লাগতো না। অস্থির অই গেছো বাইরে ইচ্ছে দেখি। আচ্ছা, যাও। যত সব ডর। ও, মইনুদ্দিন, ও ভাই, ইয়ো কিতা গাড়িত উঠছত নি? এরে খাড়াইয়া যাইও না, দরকার অয় একটু, ও, উঠি গেছো নি গাড়িত? আচ্ছা রে ভাই, দেখে যাইও, হ্যাঁ? এরে, এরে, এরে। কিতা অইলো তুমার? কার লগে ফোনে মাতরায়? আচ্ছা, ফোনে মাতরায়, ফোনে মাতরায়। রাখো, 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 রাখো। গিয়া ফোন দিও ভাই। গিয়া ফোন দিও ভাই, বুঝছো নি? ফোনটা রাখো না। তাড়াতাড়ি বার অইতায়, তাড়াতাড়ি বার। আচ্ছা, ফোন রাখো, ফোন রাখো। আচ্ছা ভাই, রাখি তখন। ভাই, ইয়া বাবু, দাদির কিলা ভাই, যেমন ভাই দিলা, যা, আল্লাহ মাবুদ। আশ্চর্য মানুষ, তাহলে কারণ দিয়ে তাড়াতাড়ি যাও, তাড়াতাড়ি যাও, তাড়াতাড়ি যাও। কি হইছে? তাড়াতাড়ি বাজারো যাও। বাজারো? ওই। বাজারো যাইতাম। কোন বাজারো ওখানে যাইতাম? মেহমান আইছে, মেহমান তো গেল কি তারা? তো মেহমান তো মেহমানও ফুজে নিছে গি, এর লাগি তার বাজার লাগতো নি। আমার আব্বা আইরা ঘরো বাজার লাগবো না নি, ও কিতা বলে তুমি? ও, তুমার আব্বা আইরা? ওই, ওই, না। এর লাগি কইছি তাড়াতাড়ি যাও। ওই, ও তো বাজার আর লাগবো। হুনো, হুনো, বাজার কিতা কিতা আনা যায়, এখন চিন্তা করাম। বড় মাছ, বড় মাছ কিন্তু তুমি দেখিয়া আনতে অইবো। আর পাবদা মাছ আনবায়, বুঝছো নি? বড় বড় সাইজে দেখিয়া আনবায়। ইলিশ মাছ আনতে ভুলবায় না, বুঝছো নি? আমার আব্বা ইলিশ মাছ খুব ভালা পাইন, তুমি ইলিশ মাছ কিন্তু আনতে অইবো। আর হুনো, বড় রউ মাছ দেখিয়া আনবায়, যাতে রউ মাছর মাথা আছে না নি? মাথা খাইয়া আব্বায় কইতা পারইন যে, "না, আমার কাজলিয়ে রান্ধিছে, মজা করি রান্ধিবো", বুঝছো নি? হ্যাঁ? তুমার বাপ, আমার শ্বশুর বলে কথা, হ্যাঁ? আমি কিতা বাজারো না গিয়া পারমু নি কইছেন? আর তুমি কিতা কইছো, ওই যে কিতা বড় মাছ কইছো, ইলিশা কইছো, তারপর রউ মাছ কইছো, আরো কিতা কিতা কইছো, এটা লিস্ট দিলাইও। তুমি কিন্তু একটা মাছর কথা কিন্তু ভুলি গেছো, সব সময় আমরা যেগু খাই, হ্যাঁ? তুমার বাপ আইলেও আনাও না নি? চিংড়ি মাছ, বড় বড় চিংড়ি, ইগু কইলে না? ওই, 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 তুমি ঠিক কথা কইছো। চিংড়ি মাছর কথা তো আমি ভুলি গেছি। আচ্ছা, হুনো, চিংড়ি আনবায় নানি, বড় বড় দেখিয়া আনবায়, যাতে আমার আব্বায় খাইয়া কইতে পারইন, না, মাছটাত মজা আছে। আরো মাছ দেখবায়, বুঝছো নি? আমি আর কিতা কওয়া যায়, আর কিতা কওয়া যায়? রৌ তো কইছি না নি, রৌ, আচ্ছা। রৌ কইছি, ঠিক আছে। হুনো, বাইং মাছ পাইলে আনবায়, বুঝছো নি? বাইং মাছ আব্বায় যে বালা পাইন, বাইং মাছ দেখলে আনবায়, বুঝছো নি? আমি বুঝলাম না, তুমি খালি দেখা যায় মাছর কথা কও, কুনু মাংসর কথা কও না, কিতা ব্যাপার, ভুলি গেছো না কিতা? না, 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 ভুলছি না, মনো আছে। আমি চিন্তা করছি আজকে খালি মাছ দিয়াউ খাওয়াইমু, আর কালকে মাংস, কারণ আব্বার অইলো গিয়া কোলেস্টেরল বাড়ি গেছে তো, এখন আপাতত মাংস চাইরাম না, বুঝছো নি? আচ্ছা, বুঝছি। এর লাগি মাছর কথা কইরাম। আর কও, কও, কও। তুমি, আব্বা তো আবার মিষ্টি জাতীয় খানি একটু বেশি বালা পায়, বুঝছো নি? ও, আচ্ছা। তুমি দই আনবায়, মিষ্টি আনবায়, মিষ্টি তুমি মজা খাইয়া দেখবায় একটু, একটু খাইয়া দেখবায় যে একটা মজা না, অউ একটা আনবায়। আর দই আনতে কিন্তু ভুলিও না, দই দুইও জাতি দই আনবায়, টেঙ্গাটাও আনবায়, মিঠাটাও আনবায়। যদি ডায়াবেটিস বাড়াই থাকে, মাঝামাঝি যখন আর কোনটা থাকে দরকার অয়, ওগুন আনবে, সমস্যা নাই। এক্স্যাক্টলি, ঠিক আছে, ঠিক আছে, ঠিক আছে। যেটা তার স্বাদ লাগে, তার যে ওটা তার খাইবানে। এক কাজ করো, তো আমার মনো থাকবো না, তুমি এক কাম করো না, মানে, কিতা? একটা লিস্ট লিখিয়া দিলাও। ওই, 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 তুমি ঠিক কথা কইছো। যদি লিস্ট করলে এতে কোনো জিনিস মিসিং হইতো না। আর হুনো, যেগুন যেগুন লিস্ট লিখে দেবো, একটাও মিসিং করবে না, বুঝছো? সব লিস্ট দেখে দেখে লইয়া আইবায়। আমি যাই, লিস্টটা করি আই। চিন্তা করছো? বাপ আইরা দেখিয়া সারাটা বাজার জুড়ে আমি দিলে আনিয়া, এরপরে মনে হয় খুশি হইতো। চিন্তা। এরে হুনো তে, ইখানো যেতা যেতা অইছে, ইতা আবার তুমি আব্বা আম্মার লগে মাতিও না। কেনে? কেনে আবার? আব্বা আম্মার বয়স অইছে, আব্বা আম্মা টেনশন করবা, বুঝো না নি তুমি ইতা? আমি একটা জিনিস বুঝলাম না, তুমি তারার ইয়ে উকালতিত লাগলা কেনে আমার লগে, হ্যাঁ? উকালতি করতাম কিতার লাগি, কও চাই? তুমি তো ইখান বুঝতায় যে আমরা বালা যেতা অউক, আব্বারে যদি, আম্মারে যদি ইতা হুনানিত যাই, তারা বয়স অইছে, তারা কিলা আমরারে কইবা নি, কইতা না, মনে মনে, মনে মনে খালি টেনশন করবা। না, না, ইনো টেনশনর কিতা? তারা তো জানইন আমি যে ভাইর বাসাত উঠছি, আমি তো গতকালকে রাত্রে ফোন দিয়া কইছি। কিতা কইছো ফোন দিয়া? যে আমি ভাইর বাসাত আছি। তে বুঝছি তো, আছি ইখান কইছো, কিতা অইছে ইখান তো কওয়ার দরকার নাই তারারে। কেনে কইতাম না কেনে? আমি আইজ পর্যন্ত কুনুদিন মিছা মাতছি নি? মিছা মাতিছি আব্বা আম্মার লগে, তুমি দেখছো নি কুনুদিন মিছা মাততে? এখন যাইমু, গিয়া কইমু, জিকা করইন, বলে, "গো মাই, অউ থাকি অউ ওলা আমারে আদর করছইন, আপ্যায়ন করছইন, অউ পর্যন্ত তুমার ফুয়া।" আমি তো তুমারে কইছি না যে তুমি তুমার আব্বা আম্মার লগে মিছা মাততা। আমি কইছি, ওটা যেতাউ মাত অইছে, ইতা তান তারারে হুনানির দরকার নাই, যেতা অইছে অইছে, শেষ, আমরা তো আইছি আর। না, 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 ভাইয়ে কিতা করছে ইখান আমার লগে কওয়া, যদি আমারে জিকা করইন, ইখান কইতে অইবো। তুমার যেতা বালা লাগে ওতা করিও। না, না, ভাবি কি জাত মানুষ, ইখান আমার ফ্যামিলির হকলে জানইন, বুঝছো নি? তুমি তো আইছো এদিন, 2 দিন আর অইছে, আর 4 দিন অইছে, 2 দিনে দিনে 4 দিন অইছে, তুমি তো কিচ্ছু জানো না। কিন্তু ভাবি যে কি জিনিস, ইখান আমার ফ্যামিলি আড়ে আড়ে জানইন, আড়ে আড়ে টের পাইরা। আমি 2 দিনে 2 দিনে 4 দিন অইছে, ইতা তো তুমার কওয়ার দরকার নাই, আমি তো হকলতাউ বুঝছি। কিন্তু আমি তো টেনশন করাম আব্বার লাগি, বুঝো না নি? আব্বা দুইবার স্ট্রোক করিয়া আরছইন, এখন আবার কুনু জিনিস হুনাইলে তান ফুয়া সপ্তার পরে, হ্যাঁ, তাইন কিচ্ছু কইবা নি, কইতা না। তাইন মনে মনে, মনে মনে খালি চিন্তাউ করবা। অইছে, তুমি দেখি রাস্তাত ফেসাল মারি দিলে। আও, বাড়িত আও। রাস্তাত ফেসাল কররাম না, আমি তুমারে বুঝাইরাম, তুমি যদি না বুঝো কিচ্ছু করার নাই, আটো। আসুন, খালিল। আমার পাখি গেল কই? ইটা কই গেল? ও তেরার মা, তেরার মা, শেষ চাই, আমি অত সময় ধরি রাখলাম। কিতা অইছে? চিল্লাইয়া গলা ফাটাইরা এখানে, হ্যাঁ? পাখি গেল কই? পাখি গেল কই? পাখি তো অনো আছিল। তে তো বারাইয়া গেছে গি। ইয়ে, খাঁচার মাঝে ও একটু আগে খানি দিয়া গেলাম, ও গেল কই? দরজা লাগাইল আছিল না নি? দরজা তো লাগাইলে পাখি গিয়া আসলে অখন বেশি দিগদারি করি ফেলাই দেয়, হ্যাঁ? অমনেদি ঘুমটাইয়া, হমনেদি ঘুমটাইয়া ছুটিয়া যায়। না আব্বা, অনু ভাই ভাবি আইছে। হ্যাঁ, আইছে নি তা? পাখিটা গেল কই? তুমি কিতা করো? না বেটি, ভূত পাখিটা গেছে গি? ও বেটা। পাখি কই গেছে? ও বেটি, ও ভাই, ও ভাই, হুনো চাই গো, পাখি কিলা গেল আম্মা? কইরাম গো মাই, পাখি কিলা গেল হুনবায় নে। আচ্ছা, এখন কই কথা কও চাই, কোন কি দেখে? তুমি আর তুই কিলাখান তেরার বাড়ি লইয়া গেলে বেটিরে? ও আম্মা, রাইত অই গেছে না নি, তো কিতা করতাম, ওটার লাগি রই গেছি। রাইত অই গেছে, এটা লাই জানো না নি? ও আম্মা, আমি কিতা করতাম, কউক্কা চাইন হে, তাইন আমারে যেন লইয়া যাইবো, অনো তো যাইমু। আমি কিতা গেছি নি? কেনে গো, কিতা অইছে গেছলাম করি? ভাইর বাসাত ভাই গেছি, সমস্যা নি? আমার কুনু সমস্যা নাই রে বাবা, সমস্যাটা তো 2 দিন পরে হুনবায় নে, কুন সমস্যা ঘটাইয়া আইছো। ও বেটা, তোর মায় চিল্লাক দে, তুই ইতা মাতিস না। এরে, আমিও অকারণে চিল্লাই না, বুঝছো নি? কুনু জিনিসও কারণ ছাড়া আমারে মাততে দেখছো নি কুনুদিন? যেমন গেছইন, এমন যেন জারি অকল বাপে আর ফুয়ায় আর ফুয়ার বউয়ে যেন হুনইন। হুনো, বেটিয়ে মুখ মুড়া চুল ঝারা যেন আমার সামনে না দেয়। হ্যাঁ, তারা গেছে ইনো, তুমার কিতা আইছে গেছে, কও চাই? তারা গেছে, তারার যুদি সহ্য অয়, তে তুমার আর আমার কিতা অইছে ইনো? তুইও কিতা লাগি অয়? কিতা রে পুত, কও চাই? না, কইরাম অখানো ভাইরে আর ভাবিরে। তে বড় ভাই, বড় ভাবি কি জাত আদর যত্ন করলা তুমরারে? আর দুই দিন অত তাড়াতাড়ি আইলা না, দুই দিন থাকি আইলা না কেনে? ও সোনার মাই গো, যে রসে রসে কইরায়, মনর যাওয়ার পরে নানি এমনে হুজুর হুজুর করিয়া খালি ঘরো তুলছে, আউকা আউকা কইয়া, আর কুরমা ফুলাব খাওয়াইতে খাওয়াইতে পেটো জাগা অর না, দেখো বাতনি জুড়ছে কপালো। হায় রে হায়, যেমন ইতা অউ যেন কিতা রেডিওর মাঝে তুই চাবি দিলাইছস, বুঝছস নি? কিতা করতাম কও চাই? তো আচ্ছা, তুমি খানো খাই fan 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 করো কেনে, কও চাই? এরে, এ বেটির কথা হুনলে আমার, বুঝছো নি, পাওর রক্ত মাথাত উঠি যায়, বুঝছো নি? বেটির কুনু বিষয়ে তুমরা কেউ আমার সামনে মাত দিও না। বেটির চাইল চরণ কুন্তা আমার ভালা লাগে না, এত জমিদারি আমি পছন্দ করি না। আচ্ছা। ও ভাই, কও না কেনে তে? ভাই ভাবি কিতা দি খাওয়াই দিলা? খাইছি ভাই, আলু ভর্তা, ডাইল আর ফাঙ্গাস মাছ। তুমি কিতা হকলতা কওয়া লাগে নি? কেনে? অইছে গো মাই, আমার ফুয়ায় হাছা কথা কইতো না নি? দেখছো নি? ফালাইরা যেন ফালাইয়া কি নাচ নাচায় ফুর্তির ঠেলায়। ভাইরে কিতা দি খাওয়াইয়া দিছইন নি? আলু ভর্তা, ডাইল, ফাঙ্গাস মাছ, এছাড়া আর কুন্তা জুড়তো নায়। ইখান আমার জানা বউত আগ থাকিয়া। আচ্ছা, অউ যে এক মাত মাতরায় তুমি, অখন ঘরো কিবা আছিল ফাঙ্গাস মাছ আর আলু ভর্তা আর ডাইল। আচ্ছা, বেটিয়ে কিতা বাজার করে নি? তুমার ফুয়ার বউয়ে বাজার করে নি? হুনো, মেহমান মুসাফির আইলে আমরা কিলাখান আদর সমাজ করি দেখো না নি? আমরা ঘরর ফাঙ্গাস মাছ, ঘরর আলুর ডাইল, আলু তরকারি ইতা খাওয়াই না। দৌড়ি বাজারো ফাটাইয়া গিয়া মাছ, মাংস আনাইয়া মেহমানরে সমাদর করি। বেটির হুকুম ছাড়া তার চলার ক্ষমতা আছে নি? বেটিয়ে যেমনে কইবো, অমনেউ চলা লাগবো সোনার জাদু। আর তুমার ফুয়ায় যুদি বাজার হাট করে না, মুরুগ উরুগ আইনা ঘরো থয় না, তে বেটিয়ে পাইতো কইতো নি? বেটিয়ে ও মাই, বাদ দেইন না, আমরা যাইতে যাইতে তো রাইত অইগেছে। ও বেটি, শাক দিয়া মাছ ডাকিও না গো মাই, দুঃখটা তো অনো, বুঝছো নি? বেটিয়ে আমার কুনু আলে আওলাদ দেখতো পারে না। বেটিয়ে মনো অয় কিতা জানো নি, আমার পেটর ফুয়াইগু উড়িয়া আইয়া জুড়িয়া বইছে, আর বেটিয়ে গপ করি পাইছে, আর লইয়া অখন বেটিগিরি করের বেটিয়ে, ও অখান বুঝে বেটিয়ে। আচ্ছা, আচ্ছা। আম্মা। তুমার ভাঙ্গা রেডিওটা বন্ধ করতায় নি না কিতা? তান দুষ আব্বা, তানরে আমি কইছলাম আইবার সময়, রে হকলতা হুনানিত যাইও না আব্বা আম্মারে। এই, আমি মিছা মাতি নি কুনুদিন? আরে কি, হুনো, আমার ফুয়ার লগে মাইর করিও না। আমার ফুয়ার এখান গুণ আছে গো মাই, মিছা মাতছে না জীবনে আমার লগে, বুঝছো নি? আমি আমার ফুয়ারে এর কারণে খুবই মায়া করি। আচ্ছা, কিতা কইতাম তোর মারে অখন? ক চাই, ক চাই রে পুত তুই। আব্বা, ইনো আর কিতাও কইতাম? হুনলায় নি, বড় ভাইর বাড়িত গেলা অতদিন বাদে। দিছইন কিতা দি খাওয়াইয়া? ফাঙ্গাস মাছ দিয়া। আমি কইছলাম তো শখ করি যাইতাম, অউ ফাঙ্গাস মাছ দি খাওয়ার লাগি নি? আমিও আর যাইতাম নায়। ও বেটি, ফাঙ্গাস মাছ তো হে আনছে, বেটি আনছে না বাজার তনে, হে আনছে। হে ভাইয়ে আনছইন না, ভাবিয়েও কইছইন, আম্মা ঠিকউ কইন, আম্মার কথাও ঠিক আছে। না, না, যাইতায় না কেনে, যাইতায়। চাইও, হিবায় যাওয়ার নাম আর লইও না, আমিও জীবনর শেষ যাওয়া গিয়া আইছি। ইয়াল্লা, ইয়াল্লা, অউ কিতা মাতো তুমি, হে? আর যাইতায় না মানে কিতা? তুমার ভাইর বাসাত তুমি যাইতায় না নি? ইতা কিতা কও তুমি? আমি কইছি যাইতাম না, যাইতাম না। তোর শখ লাগে তুই যাইস। তুমি যাইও না। আর ভুলর নাম লইস না তুই। ও আইছো নি জাগাত, হে? হিসাব পাইছো নি? কেনে যে অত মাত মাতি, বেশি মাতিলাই খালি। ওই গো আম্মা, আমিও বুঝছি। আর যাইতাম না। তোর মার লগে তুইও দিস না তাও। ও বেটা পুত, ইতা বাদ দে। ডাক্তরে কিতা কইলো? ডাক্তরে কইছে আব্বা সব কিছু ঠিক আছে, 3 মাস পরে আবার যাওয়া লাগবো, একবার যাওয়ার লাগি কইছে। আবার ডাক্তর যাইতা। আচ্ছা রে পুত, যাও। বাক্কা দূর তনে আইছো, যাও গি বৌমারে লইয়া ঘরো যাও। আগো মাই, ঘরো, ঘরো, ইতা ফেসাল করলে সময় নষ্ট। এবার করো আফা। আচ্ছা রে গো, এবার কর, মেরে তুই পাইয়া হাঁটু। ও তো, এখনো তো নাচনো বুলি আরো পাইছে কুলের তালি। অখন তো আর আমার জান খাইয়া ফালাই দিবো তোর মায়। বুঝছত নি? আরো ফাক্কিটা কই গেল দেখিছে, তুই কইয়া যা, পিছে পিছে দেখিয়া আয়। বড় ভাবি, যাই আমি ঘরো লাগাই দিবো এরার লগে আবার। আমার কথা তো হুনরায় না। কিতা কও, কইলা? বড় ভাই কিলান ফাঙ্গাস মাছ দি খাওয়াইয়া দিলাইলো ছোট ভাই। ও বেটি, রাইতকাল গেছে, হয়তো 9টার সময় তো ডাক্তরের টেস্টও শেষ। আব্বা, আউক্কা আব্বা, আউক্কা। আউক্কা আব্বা। বউক্কা আব্বা, আমি কুন সময় থাকি আব্বা আপনার লাগি বারছিলাম। বউক্কা আব্বা। কিচ্ছু আনলাম না গো মাই, কিচ্ছু আনলে খালি চিল্লাচিল্লি করো, এর লাগি খালি আতে আইলাম। ও আব্বা, অউ এখান কথা কইলায় নি রে বা, কিছু আনতায় কেনে? ইনো কিতা মেহমান বাড়িত আইরায় নি? তুমার ফুরির বাড়ি আইরায় বা নিজর ঘর মনো করি আইরায়, আবার কিছু আতো লইতায় কেনে? আমি জানি গো মাই, তুমি কইবায় যে দামান বেটা কই? ও, তাইন আছইন, আছইন, আছইন। এরে, কই গেলে তুমি? আব্বা নু আইছইন, দেখি যাও। কিতা? কিতা অইছে? আও, জলদি আও, আব্বা আইছইন, দেখো। ও আব্বা, আপনার শরীর ঠিক আছে তো, আব্বা? ভালা আছি গো মাই। ও, আব্বা আইছইন। আসসালামু আলাইকুম। ভালা নি দামান, কিতা অবস্থা? জি, জি, আব্বা। বউক্কা, বউক্কা, আব্বা। বউক্কা, বউক্কা, বউক্কা। ইয়াল্লা, আপনে কুন সময় রওনা দিছলা, আব্বা? অত সকালে টাইমে ফোন দিছলাম, কিছু যানজট লাগি রে পুত, দেরি অই গেছে। ও আচ্ছা। আর আমি সকাল থাকি বারছাইরাম, আব্বা আইন না কেনে, আব্বা আইন না কেনে। ফোন তো ধরতা, ফোন ধরলে একটু রিল্যাক্স থাকলাম অনে, না আইরায়, কুনানো আছো না আছো, জানতে পারলাম অনে। আপনে আইবা দেখিয়া, অউ যে সকাল থাকি যেন হামাইছইন ফাঁক ফুটার মাঝে, অউ একটু আগে বারইছইন। এর লাগি গো মাই তোর বাড়িত আইতাম জানে কয়, কারণ আইয়া আনলেও আমার কথা হুনিয়া অইলে ফুরিয়ে কিতা খাওয়াইতো, কিতা যে খাওয়াইলে ফুরি জানখান শান্তি অইবো, ও খালি খানির গান। ও, জি, খানি, জি, আব্বা। আব্বা, পেটো মনে হয় লাগছে, ভুক লাগছে, খানি তো। ও, আব্বা বাক্কা দূর থাকি আইছইন তো। আব্বার পেটো ভুক লাগিছে। আব্বা, কুনু চিন্তা করিও না, আমি তুমার পছন্দর যা যা আইটেম আছে সব রেডি করি লাইছি আব্বা। না রে গো মাই, অখন না বেটি, অখন না। খাইমু নে, আস্তে ধীরে খাইমু নে। পুরা তারা দরকার কিতা রে? না, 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 আব্বা, ই কথা কইলে অইবো নি, হি? সকালে রওয়ানা দিছো, কিতা খাইছো না খাইছো আল্লায় জানইন। এখন না খাইলে অইতো না, আমি এখনো খানি রেডি কররাম। জি আব্বা, অখন খাউক্কা, অখন খাউক্কা, ঘন্টা 2 ঘন্টা বাদে আবার খাইবা নে, মাগরিবর সময় আরবার খাইবা নে, আর রাত্রে তো ভাত খাইয়া ঘুমাইবা, সমস্যা নাই। এরপরে যদি পেট ভুক লাগে আব্বা রাত্রে কইবা। কুনু সমস্যা নাই আব্বা, সবতা আছে রেডি করা। তুমি অর্ডার দিতায়, হ্যাঁ, তুমার খানি আইতো। আল্লাহ গো ফুরি। এর লাগি গো মাই তোর বাড়িত আইতে আমার ডর করে। খাওয়াইতে খাওয়াইতে কুনদিন মারি ফালাই দিবে। ও আব্বা, ও এখান কথা কইলায় না, খাওয়াইতে খাওয়াইতে মারিবো। হুকাই গেছো রে বাবা, না খাইতে খাইতে, আর কিতা যে কও, হে? জি, জি, আব্বা, আজকে মাংস রান্ধা অইছে না, আজকে মনে হয় মাছ রান্ধছে নি? ওই, আজকে খালি কষ্ট মষ্ট করি কুনু সুরত খাইলাইবায়, মাছ দিয়া খালি। আর কালকে থাকি শুরু অইবো মাছ। বালা করছো রে পুত, বালা করছো। মাংস টাংস আব্বা বেশি বালা উলা খাই না। মাছটা অইলে সেটা খাইতাম পারি। মাছ তো এনে তো আছে আব্বা, কুনু সমস্যা নাই। যেটা ভালা লাগে খাউক্কা, আর কালকে থাকি খাউক্কা, মাংস দিয়ে বানাও। খাই না। ও পুত, আব্বা হুরকি হিসাইছি যে পুত, বুঝছো নি? বাক্কা মাতুস মাতুস, দামান বেটারে লইয়া যাওয়া লাগবো গো মাই। ইবার আচ্ছা। কদিন থাকো, বাদে যাইতে অইবা। না আব্বা, যাইমু নে এখনো। আপনে কয়েকদিন থাকউক্কা, থাকিয়া আরলে যে সময় বিরক্ত লাগবো যাইবাগি। যখন মন চাইবো আমার দেখা, তখন আমি আবার যাইমু গি। না রে পুত, থাকা সম্ভব অইতো নায়। আমি আজকে বিকালেউ রওয়ানা দিলাইতাম। আব্বা, ও কিতা বললায়? বিকালে রওয়ানা দিলাইতে মানে? আমি অত বাজার হাট করছি, মনে করলাম তো তুমি 10-15 দিন থাকবায়। আর ওটা কইলে অইবো নি? কমপক্ষে 10 দিন থাকতে অইবো আব্বা, না থাকলে আমি যাইতে দিতাম না। পাগল বলি। আমি জানি রে, তুমার বাড়ি আইয়া আনলে বেটি, সপ্তাহ 10 দিন না থাকলে বাপরে তুমি যাবা না, বুঝো না। জি আব্বা, এটা তো আমি জানি না, বুঝিও তো আইছো। পারমিশন তো লইয়া আইছো না নি। থাকউক্কা, সমস্যা নাই। ওই, ওই আব্বা, থাকউক্কা, দেখছইন নি আব্বা। তাইনও চাইন আপনে থাকতা। তে থাকতা না, না, কউক্কা চাইন। দামান যে আমার নিজর বাপর লাখান দেখইন বেটা, তুমারে আমার নিজর পেটর ফুয়া লাখান মনে করি রে পুত। মায়া। দেখছইন নি আব্বা, তুমার লাগি যে মায়া। আব্বা, আব্বা, ফ্রেশ অই যিবা। ওই রে পুত, আব্বা। দামান, একটু, ও বেটি, সামনে দুটা ভাড়া তুই যাচ্ছি না। কুনু সমস্যা নাই, আব্বা। আচ্ছা, আচ্ছা। ভাত খাইবা না, আব্বা। ওই আব্বা, খাইলিবা, খাইলিবা। আমি 2 ঘন্টা ধরি বেটা ভাত লইলাম, লইলাম। আব্বা আইবা, আব্বা আইবা। বুঝা যায় রাখি আমি সব খাই। বাপরে খাওয়াইয়া যা থাকো, তুমি আবার বেটা খাও। তোরা যাইরে যাও, খিয়ালে যাইও, গাড়ি ঘোড়া খিয়াল করিয়া উঠিও, বুঝছো নি? তুমার তো পাওর সমস্যা, আস্তে আস্তে যাইও, বুঝছো? আবার লাম্পা লাম্পা হাইট দিয়া গিয়া পাও ইখান বেশাইও না। আচ্ছা, আচ্ছা, ইতার লাগি তুমি চিন্তা করিও না। আর কাম শেষ করিয়া আইও বাড়ি। হায়, হায়, তুমারে নু কইলাম, টাউনো যখন যাইরাম, তে ফুয়াগুরে এক চক্কর দেখিয়া আইমু। বাড়িত আইতাম কেনে? অনো একদিন থাকমু তো আরো না। বুঝছি, বুঝছি, ইখান তো কওয়া লাগতো না, ইখান আগেও গনিয়া বই রইছি। এনো এক চক্কর না গেলে অইতো নায় তুমার। এনো জারি একটা খাওয়া লাগবো গিয়া, তিনখান কথা হুনানি লাগবো না নি আমারে। অইছে তে, আবারও শুরু অই গেছে। আচ্ছা। ও আব্বা, হ্যাঁ? ওই যে তুমারে কইছিলাম, ওটা আইনো কিন্তু। আচ্ছা রে পুত, আনমু নে। ও মনো আছে রে, কিতা ওই, ওই, মনো আছে। কিতা কইছি? তুই কছাই কিতা কইছস? ফ্যান কাভার আনতায়। আচ্ছা, আনমু নে তো কইলাম, দুইটা আনমু নে যা। আচ্ছা। কয়বার কইলে ইখান? একবার জানা, কেনে তো মাত মাত। মইনুদ্দিন কই? তাইন তো আব্বা ওই যে গুসা করি বারইয়া গেছইন গি। হায় রে আল্লাহ, এরা কিচ্ছু কওয়াও যায় না, তার নাকো গুসা ফট করি তার গুসা উঠি যায়। আমি খালি কইতাম, বেটা, আমি যাইতাম যখন কেসে তারিখো কোর্টো মামলা একটা আইও আমার লগে, ও ওখানেও তার গুসা উঠি গেছে। এরে। আর তানোর তো আব্বা এমনেও গুসা বেশি, কিচ্ছু ইখানে আমার ফুয়ার গুসা উঠবো না নি? তুমি যে, তুমারে নু আমার ফুয়ায় কর, তেরার বাড়ি যাইতো না, তুমি না তেরার অনো যাইবায়, তেরার অনো যাইবায়, হে না আর জীবনে যাইবো নি আমার ফুয়া? হেদিন গিয়া তার কিতা আর ইয়ে অইছে না নি? এরে হুনো, ই ফুয়াটায় তুমার খাইছলত পাইলিছে, বুঝছো নি? তার চট করি গুসা উঠি যায়, যেখান ধরে, ধরে। এক ফাঙ্গাস মাছ খাইছিল, ইখান আর তার নলেজ তুলিয়া যাইতো না। আমার ফুয়ায় আমার খাইছলত পাইছে না, আমার নীতি পাইছে। ও আম্মা, ইতা কিতা কইন? কউক্কা চাই। আব্বা যখন যাইবা, তে বড় ভাইসাবরে দেখিয়া আইতা না নি? ও বেটি, অকল মাতো গো মাই, তুমি মাতিও না। কিতা বুঝো আর কিতা মাতো কও চাই? ইনো বুঝার কিতা আম্মা, কউক্কা চাই। তাইন যেলা আব্বার ফুয়া, হেইনও তো আব্বার ফুয়া। ও বেটি, অখন দেখি মুখে মুখে তর্ক করা হিকিলাইছো, ও বেটি। আচ্ছা, আচ্ছা রে পুত, মাতিস না, মাতিস না রে পুত, আমি কইমু নে। তেরার বউরে লইয়া, তেরা একদিন ভাবিরে লইয়া আইতা, আচ্ছা রে পুত, কইমু নে। তে আমি যাই গিয়া অখন। যাও। আচ্ছা, আনমু নে তোরটা আব্বায়। সাবধানে যাইও। আচ্ছা রে পুত। তাড়াতাড়ি আইন যেন। আচ্ছা। আল্লাহ, আল্লাহ। আল্লাহ, আল্লাহ। দেখো কি গুড়া জবো করিয়া রান্দিয়া তোর খাইতায় করিয়া। আইও তুমারে। আইন বড়াই। যাও গো মাই। এই, আয়। আয়। বড় ভাবিরে দেখতে পারো না। আর মাতিস না। মুখ বন্ধ কর। আব্বা নি বা? ওই বেটা, কিতা বেটা, তোরে কইলাম বুলে মামলার তারিখ, আমার লগে টাউনো যাইতে। তোর ঘর তনে তুই বাড়ি আইলে। আমার তো যাইতে কুনু সমস্যা আছিল না। আপনে নু কইন আমার আপনার বড় ফুয়ার বাসাত যাইতে। আমি না করছি না, যাইতাম না রে বাবা। ও কিতা কস বেটা পুত? তুই যাইতে তোর ভাইর বাসাত। আওয়া যাওয়া না করলে ক চাই, একজনের লাগি আরজনের মায়া লাগে নি ক চাই? ইনো মায়া জীবনে আর অইতো না। যে বেটি বেটায় ঘরো আনছইন, আর মনো অয় না আমরার লগে সম্পর্ক বেশি দিন থাকবো করি। আরে বাবা, কিতা কইতাম ক চাই, তুই অইছস তোর মার লাখান, তোর মাও অলা খালি সুদ তুকাই তুকাই থাকে। হয়তো এক ভুল, হয়তো কিবা করিলিছে, ফাঙ্গাস না কিতা দি খাবাইলিছে, ইখান তোর মন তনে তুই বাদ দিতে নায়। ফাঙ্গাস তো বাদর ব্যাপার রে বাবা, ব্যবহার, ইয়া, যে মিঠা ব্যবহার। মাই গো মা, ইতা ব্যবহার পাইলে রে বাবা, ফাঙ্গাস কেনে? ফাঙ্গাসর কল্লা দি খাইয়া আইবায় তুমি। ওটা পুত, ব্যবহার দি অইলো গিয়া মানষর একজনের মন আরজনে জয় করতে পারে ব্যবহারে। বেটিও তো কিবা তোর লগে একটু উচ্চ ব্যবহার দেখাইছে, তুই নিচা ব্যবহার দেখাইলে তো বেটা ইগু শেষ অই যায় রে পুত। ও বাবা, মানষর সবচেয়ে বড় জিনিস অইলো কিতা, মানষর দুইটা ঠুট। ব্যবহার যদি ভালা থাকে, তে মানষরে গরম পানি দিয়া ভাত খাওয়াইলে ভিতর ঠান্ডা থাকে, ভিতর ঠান্ডা থাকে। আচ্ছা রে পুত, অখন তো তুমরা শিয়ান অই গেছো, তোরে আমি আর বুঝাইতাম পারতাম না। তে এক কাম করিস, বাড়িত যখন রইছস, তে বাড়ি বাড়ি খেয়াল রাখিস, কুনু অসুবিধা যেন অয় না, বুঝছস নি কিতা কইছি আমি? আচ্ছা, আছি আমি, আছি। আর আমি, আমার দুই একদিন অইবো, আমি যাইরাম। দুই একদিন না, তুমার যতদিন মনে অয় দিন থাকিয়া আইও। আমার তো মনে অয় না একদিনর বেশি থাকতে পারবো আমার ইনো গিয়া। মাই গো মাই, বেটি নায়, যেন আগুনর গুলাই। বাপ রে বাপ, মাততে খালি মুখে দি আগুন বারয়, আগুন। গগনেতে ডাকে দিয়া, আসমান হইল আন্দির। বাবা, কইলাম না বাবা, ভাত খাইয়া যা। ভাত খাইছো, একটু চাও খাইয়া যাইবায় না, জিরাও না। না রে পুত, আর খাইতাম না রে পুত। বাপরে খাওয়াইতে খাওয়াইতে পেট একটারে দেখা কিতা থাকে নি বারাবার। আর সম্ভব। আচ্ছা। আধা ঘন্টা জিরাইলে কিতা অইবো, কও চাইন? ভাত কিন্তু তো হজম অইবো। বও, বও। একটু ঢুকাও। ওই যে আমি ড্রাইভারে আবার ফোন দিছি, তোমার বিল্ডিংও নিচে আইবা লাগি। আচ্ছা, ড্রাইভারের কুনু চিন্তা করিও না, আমি তো আছি। ড্রাইভার আইলে এমনেও আমি খবর পাইবো। ওই যে আব্বা, কিতা খাইলা, কিতা না আসলে। না রে পুত, ই কথা কইয়া আব্বারে শরম দিও না। আব্বারে যে মায়া করছে রে পুত, বুঝলাম। আর যদি কদিন থাকি রে পুত, আমারে খাওয়াইতে খাওয়াইতে একবারে বুয়াউ বড় করি ফালাই দিবা। ও আব্বা, এখান কথা কইলায় নি আব্বা। না খাইলে স্বাস্থ্য ভালা থাকবো কিলা নি? স্বাস্থ্য ভালা না থাকলে তুমি তো বেডর লগে লাগি যাইবায় বা। খাইতে অইলে তো বাস। আসসালামু আলাইকুম বিয়াই। ইয়া আল্লাহ, বিয়াই সাহেব, আসসালামু আলাইকুম, ভালা আছইন নি? আপনার লগে দেখা অইবো, আমি তো ভাবতামও পারছি না, বউক্কা, বউক্কা। আমিও তো। ওয়ালাইকুম সালাম। ভালা আছইন নি? জি। ভালা আছইন নি বেটা? ইয়ার তোর হউরর লগে যে দেখা অইবো, আমি তো ভাবতামও পারছি না আমি। ও দেখাই। কুনু অসুবিধা অইছে না তো বিয়াই রাস্তায়? আব্বা, আখতা ধরি আইলা, আমারে একটা ফোন দিতা পারতা যে আপনে আইলা। ও হুনো চাইন, তুমি এখান কথা কইলা নি? আব্বা আমরার বাড়িত আইতা, কিন্তু ফোন দিয়া আওয়া লাগবো নি, হি? আব্বা, যেবলা মন চায় এবলা আইবা, কুনু সমস্যা না। আপনে মনো করবা আপনার নিজর বাড়িত আইলা। তুমি এখান মাত মাতো। বাবা, হ্যাঁ, বাড়ির সব ভালা আছইন নি? আম্মা ভালা আছইন নি? আর ভাই, ভাবি, ছোট বইন, তাই ভালা আছে তো আব্বা? অয় রে পুত, সকল ভালা আছইন। তোমার হউরে তো খালি সবসময় তোমার মাতো মাতইন, আমার বৌমায় কিতা কররা। আর তো আর ইগু তো ছোট ফুরি যেন, খালি আইতো, খালি আইতো। আমি বললাম যে আইবে নে পরে। সকল ভালা আছইন রে পুত। ও বেটা পুত, জি। আমি ফোন দিতাম কিতা, ও কোর্টো এক তারিখ আছিল আজকে, অনো কোর্টো, ও কইতে আর যাই গিয়া এর লাগি ফোন দিছি না। আর মনো করছিলাম কোর্টর কাম শেষ অই গেলে সকাল যাইমুগি, আর ও আর তোর গেছে ফোন দিছি না। ও শেষ অইছে না, ও আচ্ছা কিলো ভাই। না, না, ভালা করছইন বিয়াইন, ই কিতা কইন, ভালা করছইন আইছইন। ফুয়ার বাসাত আইতা না, তে কার বাসাত আইতা, হুনউক্কা চাইন। ও বেটি, আব্বারে তো খাওয়াইতে খাওয়াইতে যে গলার গেছে আনিলিছো। এক কাম করো, ও তোমার আরো বাপ, বিয়াই সাবরে বেশ করি মজা টাজা একটু খাওয়াইয়া দেও। আব্বার লাখান একটু পেট খান গেলাম, বার অই গিয়া। ওই বিয়াই, আমার তো পেট এমনে ভরি গেছে আপনারে দেখিয়া। আমি তো ভাবছি না, আপনারে যাইয়া পাইলাম, বুঝছইন নি? বিয়াই সাব, আমিও মনে মনে আইজ কদিন ধরি ভাবরাম, বাক্কা কদিন ধরি। বিয়াইরে দেখছি না, দেখছি না, জানে টানে। আল্লার দরবারো কি শুকরিয়া আদায় করি। আপনার লগে যে আমার দেখা খান অইছে। ওই ভাই, আমারও জানে টানের, ও বুঝিল্লা দেখো, এগুলো যদি আইতাম না, তো দেখলাম না। হ্যাঁ, বিয়াই কত ঢং ঢাং করলাম। হায়াত মতো কথা কওয়া যায় না। যদি হঠাৎ যে মরি যাই, বিয়া ছড়ি দিও। ও কিতা মাতো বিয়াই, আমি দোয়া করি আরো বাঁচতা। হ্যাঁ, শুকরিয়া, আল্লায় কবুল করতা। ও হুতে, আব্বা উঠি যাই রে গো মাই। বাবা, অত করি কইরাম, আরো একটা দিন থাকিয়া যাও অন্তত। না রে হুত, আর একদিন কিতা বেটি, আর এক ঘটো থাকা সম্ভব অইতো নায় রে মাই। বিয়াই সাব, থাকতে থাকতে তো 10 দিনও থাকলাম, আর থাকা সম্ভব অইতো নায়। এবলা আপনে কদিন থাকউক্কা। আব্বা, 10 দিনে হয়তো 20-25 হাজার টেকা আমার খরচ অইছে, ইমন আর কিতা? হ্যাঁ। থাকউক্কা আরো দুই একদিন। ওই, ওই, ওই। আব্বা। বহুত দিনে পাইলাম, একটা রাইত নাইলে দুইও ভাই গপসপ করি কাটাইলুম না, থাকি যাও। জি না, বিয়াই সাব, সম্ভব অইতো নায়। ইখানো আইয়া হারলেও আমার ফুরিয়ে কিতা খাওয়াইতো, কিলা ঘুম পাতাইতো, কয়দিন থাকতাম, ইতা মানে হিসাব আর হিসাব। অন্তত পক্ষে 7টা 10 দিন থাকা লাগে, বুঝছো নি? যাইগি রে পুত আমি। আব্বা, যাইগি কইরায় তো, আমার তো মনে মানের না আব্বা। কিতা খাওয়াইলাম, কিতা খিলাইলাম, কুনটাও সেবা যত্ন করতে পারলাম না আব্বা। যাইতাগি, যাইতাগি, বেহুশি লাগে। আচ্ছা, যাইতাগি যখন আব্বা, তে ভাত চাইট্টা খাইয়া যাইবা নে, আব্বার লগে। ও আব্বা, খাইয়া যাইবায় নে, বও অন্তত আরো কিছু সময় থাকিয়া খাইয়া যাইবায় নে। ওই, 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 আচ্ছা, একটা দিন আইলে একলগে দুইও ভাই বইয়া খাই। না, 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 বিয়াই সাব, আর ভুলেও সম্ভব অইতো নায়। অউ মাত্র খাইয়া আইছি আর বইছি আর আপনে আইছইন। আমি বইলে ওই পাগল ফুরি আমারে আবার খাওয়াই দিব। ও দামান, উঠি দিলাম রে ফুত। আচ্ছা। যাইগি, বালা থাকো। আচ্ছা। যাইগি বিয়াই সাব। আচ্ছা, আচ্ছা। যাইগি গো মাই, বালা থাকো। আচ্ছা। আকল করি চলিও। জি, আব্বা। আব্বা, আব্বা। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম বিয়াই। আব্বা, বউক্কা। ইয়াল্লা, আব্বা তো সকালে কোর্টর কাজে তো সকাল বার অইছে। ওই রে পুত, ওই। খাওয়া দাওয়া করছইন নি আব্বা? ওই নাস্তা উস্তা করছি। নাস্তা? এটা। তে জো করউক্কা আব্বা, জো ফ্রেশ অইউক্কা। ওই রে পুত, আর পুত রে। আচ্ছা। আচ্ছা রে পুত। দেখে লাইটটা জ্বালাই না রে আব্বা, কোন আব্বারে তো করে কইলাম, "আব্বা থাকো, থাকো।" না। আব্বা আছইন তো। বাথরুমো গেছইন। আব্বা বাথরুমো গেছইন তো আমি কিতা করতাম? হ্যাঁ? খারাপ খারাপ দিকে রাগ করিলে। রাগ করতাম না রে, রাগ করার মতো কথা কইলে রাগ করবো না? আচ্ছা, জি অইছে, ওই যে কিতা কিতা লাগবো, বাজারো যাই, টেকা দেও। কিতা কিতা লাগবো মানে টেকা দেও? না, না, আব্বা তো কয়দিন থাকবো না। তো আব্বা থাকলে পরে কিতা অইছে? আমরা কিতা খাই না নি? বাজার নাই নি ঘরো? কিওর কিতা কিতা লাগতো, হ্যাঁ? কাজলি, আমরা তো খাই, ঠিক আছে, একটু বালা মন্দ তো জোর করে না। ও হুনো সোনার মা, লাগে যখন আমরা আলু ভর্তা ডাইল দি খাই, বালা মন্দ খাই না, না নি? সবটা আছে, কুনু বাজার যাওয়ার দরকার নাই। আচ্ছা, তাহলে তো বালা কথা, ঠিক আছে। ইলা মতো হবে। কিলা মাততাম? কিলা মাততাম? তুমি কিতা দুধর বাচ্চা নি যে সুন্দর করি বুঝাইয়া মাতা লাগবো, হ্যাঁ? সবটা বুঝো, আর কেন বুঝো না? বাজার করা লাগবো নে, কও চাই। বুঝি তো, সব তো আমি বুঝি। আমি যে বুঝি না, ইলা তো কথা নায়, সবটা বুঝি। তো তো বেহুশ অই গেলা এখানে। আব্বা আদিল কিলা নি, আব্বা আইছইন বাজারো যাইতাগি। আচ্ছা, বাদ দাও। বুঝরায়, ওখানে মাততে পারতাম না, ওখানে তর্ক করিয়া লাভ নাই। জানো যখন মাততে পারতে না, তে মাতো কেনে? গুদাম আমার কেনে মাতো, কও চাই। ও তোকে সাহেব ফিরা দেওয়া পারে, আগে সাহেব ফিরা দাও, পরে দিলে দিও, বাদ না দিলে না। ও হুনো চাই। আমি কিতা না করছি নি, বাদ দিতাম না? আমি না করছি নি? জেং দেখাইও না আমার লগে। এমনেও আমার বিরক্ত লাগে। আস্তে মাতো, আস্তে মাতো। তো মাথায় লই রে এখানে। দিলাম। আবার চিল্লাইয়া মাতরায়। আরে, দেখলে খাইয়া পারে। বাদ দেও, ওটা দাও, ওটা দাও। বাপ রে বাপ, ই 10 দিন যে তুমার বাপ আছলা গো, কত আনাই বিনাইয়া একবারে সারিন্দা বাজাইয়া কাম কাজ করলায় নি? শরীরও তখন স্টেমিনা বালা অই গেছিল নায় নি? আর অখন খায় অই গেছে। লাগে যক্ষ্মা বেমারে ধরি দিছে, চিন্তা করছো না? হ্যাঁ? আব্বা, বাক্কা দেরি করি দিলাম আব্বা। অনউক্কা আব্বা, চা। না, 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 অসুবিধা নাই। আব্বা, আপনে চা খাউক্কা, আমি রান্নার ব্যবস্থা করি, আব্বা। আচ্ছা, আচ্ছা, আচ্ছা। চেয়ারটা লাগানো কেন? যা, তোমারে লাগি যায়। কিতা বিটবিট আমার পেট আছে না? দাঁতর মাঝে লাগি যায়। বেত্তা বেত্তা লাগান লাগে। ও, এটা হুন। তুই তো আগের লাগান রইছিস রে বাবা, বুঝছস নি? আচ্ছা, পয়সা দি জিনিস আনছ না, পয়সা দি তো বেত্তা জিনিস আনছ না। ও দেখা, চাবাইতাম পারো না, মুখের মাঝে সাইড আটাইয়া ধরছে। আপনে ওটা বিস্কুট দিছে আগে, হ্যাঁ? এই জন্য বেটা, তোর বাসায় যেবারও আই, ওবারও তো ওটা বিস্কুট দিছে আগে। জি? ও বেটা, কিপটামি করস কেনে? তুই কিতা বাজার করস না নি? ইতা কুন দিন আনছস? আর কয় তুই আনছস? ইতা সব বেতলা বিস্কুট লই আইছস। ই কিতা কইন আব্বা? বাজার করতাম না কেনে? সব সময় বাজারে আমার ফ্রিজ ভরা থাকে। মাছ, মাংস সব তো আছে ফ্রিজো। ও বেটা পুত, আমি যে এবার আইলাম তোর বাসাত, অউ কাটা তুস্তি, অলা কাটা তুস্তি চা খাইলাম। আর অউ যে আমি কাইল মাদানে আলু ভর্তা, ডাইল, ফাঙ্গাস মাছ, রাত্রেও তো খাইলাম আলু ভর্তা, ডাইল, ফাঙ্গাস মাছ, আর অখনো তো খাইলাম। বাবা, ফাঙ্গাস মাছ কই কিতা? আমার জীবনে তো আমি ফাঙ্গাস মাছ খাই না, আপনে জানইন। আর ফাঙ্গাস মাছ তো আমি বাসাত আনি না, আব্বা। তাহলে মানে ভুল করো, আব্বা। না রে পুত, ফাঙ্গাস মাছ দি খাইছি, ফাঙ্গাস মাছ আমি চিনি না নি বেটা? ও, আর তোমার ফাঙ্গাস মাছ খাইলে কিতা অইবো? আমি সেটা করে গোয়ালের লাখান খাইছি রে পুত। আমার বৌমার হাতের রান্দা তো, যে মজা অয় রে পুত, সেটা আমি গোয়াল মনে করি খাইছি। আচ্ছা আব্বা, ইটা বিস্কুট খাই না জানো? ওই রে পুত, মুখ তিতো অই গেছে, ইটা মুখো দিয়া। আচ্ছা আব্বা, আপনে বউকা, আমি আই না। কই যাইতে? কুনানো যাইতে? বইতাম খালি। একটু রুমো যাইরাম আব্বা। না, না, রুমো যাওয়ার দরকার কিতা? রুমো গিয়া খানোকা বেটির লগে বেজাল করো না, বো। জি না, না, বেজাল করতাম না আব্বা। আপনে বইন, আপনে চিন্তা করউক্কা না। আইরাম। এই হুন, আমি বারবার কইরাম, যদি গিয়া কুনু বেটির লগে কুনু মাত মাতস, তে আড্ডি গুড্ডি একখান করি দিমু, সিধা করি কইয়া দিলাম। কুনু মাত জানো আমি হুনি না। কালারটা সুন্দর আছে। ই কালারে যাইবো নি? জুয়েলারি ম্যাচিং করা লাগবো। আচ্ছা, দেখি, অর্ডার দিই। কাজলি? কিতা করো? না, অনলাইনে একটা শাড়ি দেখছিলাম। ও। চিন্তা কররাম ই শাড়ির লগে কোন জুয়েলারিটা পিনলে সুন্দর লাগবো। দেখো, দেখো, আর শাড়ি যদি পছন্দ হয়, একটু মার্ক করিয়া রাখিও। ইটা তুমি আমারে কইতায়। ও শাড়িটা মনে হয় যে হলুদ, হলুদ কালার ভালা লাগছে আমার কাছে। এ রে, কি অইছে? ওই যে আব্বা আইয়া মনে হয় তোমার একটু কষ্ট তুলাইছো, নায় নি? দেখি তো নতুন নি। হ্যাঁ? ইনো কষ্টর কিতা আছে? না, মাঝে মাঝে আইন লাজ করো তুমি, বড় কষ্ট, খারাপ লাগে। আমি চিন্তা করছি কিতা জানো নি? তোমারে একটা গিফট কিচ্ছু করতাম। সোনা, গোল্ডেন আর হ্যাঁ? অন্য কিছু। ডায়মন্ড? তুমি আমারে গিফট করতায় হঠাৎ করি? কেন আমি করি না? হঠাৎ করি আমারে গিফট? না, হঠাৎ করি কেনে, ওই যে মাঝে মাঝে আম্মা, ভাই, এরা আয় না নি বাড়ি থাকি। কত কষ্ট অয় তোমার? কত মজা মজা রান্দা খাওয়াইরা, এই যে করাইরা, তারা কত প্রশংসা করইন তোমার। আসলে আমি তো এগুলা দেখি না, যে করি না। তো আজকে মনো অইলো আর কি। আজকে কিতা দেওয়া যায় তোমার, কও চাইন? স্বর্ণের তো অনেকটা কিনছো, ডায়মন্ড। হ্যাঁ? ভালো। স্বর্ণর পিন্দিছি, ডায়মন্ড তুমি আমারে করিয়া দিতায়? না, ঠিক আছে, তুমি যদি ডায়মন্ডর কিছু গিফট করতে চাও, আমার কোনো সমস্যা নাই, দিতে পারো। ভালা লাগবো তোমার। আসলে তুমি তো এমনিও সুন্দর, ভালা লাগারই কথা, হ্যাঁ? চুড়ির দাম না, ডায়মন্ডর, এই। এই, চুপ, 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 চুপ। মুখ, আস্তে, আস্তে বলছি, কোনো সাউন্ড দিবে না। এই, আমার বাপরে বেতলা বিস্কুট দিতা দেস, কি? আমি কিতা ইতা বিস্কুট আনি নি ঘরো? আমার তো ইতা বিস্কুট আনি নি। তে, কিতার লাগি? কিতার লাগি? ও, কিতার লাগি দিলে? বালা, বালা, বালা বিস্কুট দিলে। আর ভাত কিতা নি কইছো? পাঙ্গাস মাছ, আলু ভর্তা, ডাইল, আমার ঘরো চলে নি? চলে না, আমার ঘরো চলে নি কো? চলে না, চলে না। তোর বাপ যখন আইছলা, 20 থাকি 25 হাজার টেকা খরচ করাইছত নি? মাছর উপরে মাছ, গুছর উপরে গুছ আনাইছত নি? তে আমার বাপ আইলে কিতার লাগি? আমার বাপ আইলে কিতার লাগি তা করো? কোন কারণে? কোন কারণে? জীবনে, জীবনে করবে? করবে, জীবনে করবে? শাড়িটা, শাড়িটা কেমন? তোর বাপ আর করতে পারবি না। এরে, এরে, তুমি আর আমারে মারিও না। আমি আর জীবনে ইতা করতাম না। আমার ভুল অই গেছে। আমারে তুমি মাফ করিয়া দাও, আমি আর করতাম না। আমি তোরে মাফ করি দিমু তো, আমি তোরে মাফ করি দিমু, সারা জীবনর লাগি তোরে মাফ করি দিমু। তোরে লইয়া কিতা আর সংসার করমু নি? এক জোরও না। তোর বাপরে খবর দে, তোর বাপরে খবর দে, আমি তোরে তালাক দিতে বাধ্য, তালাক দিমু। এরে, আমার ভুল অই গেছে, আমি আর জীবনে ইতা করতাম না। তুমি আমারে তালাক দিও না। তালাক দিমু। করছটা কিতা? তুই করছস? আমার কাছে কিতা তোর বাপ বড় না আমার বাপ বড়? কে বড়? তোমার বাপ বড়। তে আমার বাপ যখন বড়, তে কিতা আমার বাপরে তুই মায়া করতে আসলে না? ও বাপর ফুয়া রুজি খাইলে তুই। চিন্তা করছো নি? কত বড় শাইতান। আমার ভুল অই গেছে। আমি অখন থাকি তোমার বাপরে আমার বাপ মনে করমু। তোমার বাইরে অতদিন মনে করলে না? অতদিন মনে করলে না কেনে? অতদিন মনে করলে না কেনে? ও, আর আমার ভাই এই কিতা হবে? ওই যে তোমার ভাই, আমার ভাই মনে করমু। তোমার বইনরে আমার বইন মনে করমু। আমার মা আইলে? তোমার মারে আমার মা মনে করমু। আমি হাছা কইরাম। হাছা কইলে। একটা জিনিস মনো রাখিস, একটা জিনিস মনো রাখিস, তোর বাপ থাকি আমার বাপ বড়। তোর বাপ থাকি কার বাপ বড়? তোমার বাপ বড়। আমার বাপ বড়। কুনু যত্ন অইতো না। আর আমার মা আইলে? ওই, তোমার মারে আমার মার মতো দেখমু, ওলাখান যত্ন করমু। যেতা কইছো মনো থাকবো তো? ওই, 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 তো মনো থাকবো। আরো একটা জিনিস মনো রাখিস, আমার গেছে আমার বাপ বড়, শ্বশুর বড় নায়।